재채기 할 때 왜 눈을 감게 될까요? 안녕하세요 여러분. 오늘은 우리가 재채기 할 때 왜 눈을 감는지에 대해 알아보겠습니다. 우리가 재채기 할 때 눈을 감는 이유는 바로 보호 반사작용 때문입니다. 재채기는 강한 공기와 미세 입자들이 코와 입에서 빠져나가는 현상입니다. 이때 눈을 감지 않으면 눈 속에 이물질이 들어갈 수 있어서 눈을 감게 되는 것입니다. 또한 재채기 할 때의 강한 압력 때문에 눈이 튀어나오지 않도록 보호하는 역할도 합니다. 이런 사소한 반응도 우리 몸이 스스로를 보호하기 위한 것임을 알 수 있었습니다. 세상 모든 지식을 파는 잡학상인이었습니다. 감사합니다.